ครับพี่น้อง บ่าวเชียงคานเนาะ มื้อนี้ผมเองบ่าวเชียงคานกลับมาบ้านพ่อเดือนคือเก่าครับพี่น้อง มื้อนี้ก็สิมาตามตัวเลขให้เอฟซีของบ่าวเชียงคานเนาะ พอดีสิมาตามเลขไหเงินล้านของพ่อเดือนครับพี่น้องเนาะ เพราะว่าผมมาขอเฮ็ดคลิปรอบแรกไหเงินล้านพ่อเดือน พ่อเดือนได้ตัวเลข 941 ครับพี่น้องเนาะ มื้อขอนั่นเลขบ่ออกครับพี่น้องเนาะ พอมื้อถัดไปอีกเลขออก 81 ครับพี่น้องเนาะ ก็ 81 กับ 91 ก็ใกล้เคียงกันครับพี่น้อง แล้วก็ถัดไปอีกมื้อหนึ่งออก 41 ตรงๆ ครับพี่น้อง ก็พอดีว่าเอฟซีบ่าวเชียงคานเพิ่นโชคดีครับพี่น้องเนาะ เพิ่นก็เลยโทรหาผมให้ผมมาตามเลขเด็ดไหเงินล้านของพ่อเดือนให้แหน่ เพิ่นว่า เพิ่นก็โทรมาอยู่สามคนครับพี่น้องเนาะ โทรมาหาบ่าวเชียงคาน เพิ่นก็เลยฝากมาบอกพ่อเดือน ก็ว่ายังบ่ทันได้หลายเด้อพ่อเดือน ได้แต่ค่าทุนคืน เพิ่นว่า ยังบ่ทันพอได้ให้ค่ากำลังใจพ่อเดือนดอก เพิ่นว่า บอกเพิ่นแหน่เด้อบ่าวเชียงคาน ผมเองก็มาบอกพ่อเดือนเนาะว่าเอฟซีเพิ่นได้บ่หลายเด้อพ่อเดือน เพิ่นก็ได้นิดๆ หน่อยๆ พอได้แต่ทุนคืน เพราะว่าเข้ารอบแรกสิได้หลายอยู่เพิ่นว่าเนาะ มื้อนี้ผมเองบ่าวเชียงคานก็มาตามให้แล้วเนาะพี่น้อง เอ้า ก็มาเบิ่งด้วยกันว่าสิได้ตัวใดเนาะพี่น้อง สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา ตัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมา ประจำกาย ที่ปกปักรักษาอยู่ตรงนี้เนาะ หรือว่าอยู่เฮือนซาน อยู่ในสถานที่แห่งนี้ ก็มื้อนี้ผู้ข้าเองก็จะมาขอโชคลาภ ขอเสี่ยงทายหรือว่าโชคลาภเนาะ ให้เอฟซี ให้พี่น้องผู้ที่ล้านเนาะ เพื่อสิ ของที่อยู่ต่างอำเภอต่างจังหวัดที่ติดตามของช่องบ่าวเชียงคานเนาะ หรือว่าเอฟซีของบ่าวเชียงคานทุกท่านทุกคน ศักดิ์สิทธิ์ครูบาอาจารย์ จั่งใดก็โปรดเปิดทางเปิดโชคลาภให้เอฟซี ให้พี่น้องได้อยู่ได้กินได้เด้อ ได้หมดหนี้หมดสิน ได้อยู่เย็นเป็นสุข ขอบารมีปู่ย่าหรือว่าสิ่งศักดิ์สิทธิ์ องค์ครูบาอาจารย์ เทวเทวดา หรือว่าเทวดาประจำกายของผู้ข้าเองก็ดี ขอจงเปิดทางโชคลาภให้เอฟซี ให้พี่น้องได้มีอยู่มีกิน ก็ขอสิ่งศักดิ์สิทธิ์หรือว่าของครูบาอาจารย์จงดลบันดาล จงอย่าปิดอย่าบัง อย่าต้มอย่าตั๋วลูกเต้าเหล่าหลานเด้อ ขอภาวนา ขอคุณงามความดีเนาะ ที่ผู้ข้าเคยเฮ็ดเคยทำมา ก็ขอจงดลบันดาล จงได้ส่งผลให้ผู้ข้าได้ฮู้แจ้งเป็นจริงในเสี่ยงโชค มื้อนี้ก็สิขอจับปิงปอง ลูกปิงปองไหเงินล้าน เพื่อจะเป็นแนวทางให้เอฟซี ให้พี่น้องได้นำไปเสี่ยงโชคในวันจันทร์ที่ 28 เมษายน 2568 นี้ กับ บารมีครูบาอาจารย์ หรือว่าปู่ย่าตายาย คุณบิดามารดา เจ้าที่เจ้าทางแม่นางธรณี ที่ปกปักรักษา ขอจงเปิดทางเปิดโชคลาภให้แหน่เด้อ ให้พี่น้องให้เอฟซีเพิ่นได้มีโชคมีชัย มีอยู่มีกิน ถือว่าเป็นสะพานบุญเนาะ ก็เพื่อว่าให้พี่น้องเฮาได้มีอยู่มีกิน ให้อยู่เย็นเป็นสุข ผู้ข้าก็เลยต้องขอบารมีปู่ย่า หรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ หรือว่าอยู่ ณ สถานบ้านช่อง หรือว่าเฮือนซานเนาะ ของผู้ข้าเอง ก็จงเปิดทางให้เด้อ เปิดโชคลาภ เปิดดวง เปิดการงานการเงินให้เอฟซี ให้พี่น้องเพิ่น ก็ขอให้เพิ่นได้สิ่งนั้นสมความตั้งอกตั้งใจ ผู้ข้าเองก็มีแต่ขอภาวนาสิ่งศักดิ์สิทธิ์ครูบาอาจารย์ปู่ย่าตายายก็ดี จงดลบันดาลเปิดทางเปิดโชคลาภให้เด้อ ขอสามตัวตรงๆ สามตัวสองตัว ขอคุณบิดามารดาปู่ย่าตายายจงให้ฮู้เห็นละในไหเงินล้าน ให้เอฟซีได้มีอยู่มีกินนะ สาธุ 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 ครูบาอาจารย์ หรือว่าสิ่งศักดิ์สิทธิ์ ปู่ย่าตายาย นางธรณีเจ้าที่เจ้าทางก็ดี เจ้าบ้านเจ้าเฮือนก็ดี มื้อนี้ผู้ข้าสิขอเสี่ยงโชคเสี่ยงทายด้วย บอกลาวแหน่เด้อว่าขอลาว ลูกปิงปอง เป็นลาวพัฒนาเด้อ ปู่ย่าเอ้ย คุณครูบาอาจารย์ก็ดี คือลาวพัฒนาในวันจันทร์ ที่ 28 28 ก็คือมื้ออื่น ขอบารมีสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ คุณบิดามารดา คุณพ่อคุณแม่ก็ดี จงนำไปเบิ่งไปเหลียว ให้พี่น้อง ให้เอฟซี ให้ผู้ข้าเองได้มีโชคมีชัย ได้มีอยู่มีกินเลยเด้อ ขอเสี่ยงโชคเสี่ยงทายในลูกปิงปองนี่ล่ะ ปู่ย่าให้ตัวใดก็ขอให้ จับ เตะเข้ามือเลยเด้อ ขอให้จับใส่มือ หรือว่าจั่งสองโตสามโตก็ขอให้ฮู้ขอเห็นเด้อ จั่งใดก็มื้ออื่นก็ขอบารมีคุณครูบาอาจารย์ สิ่งศักดิ์สิทธิ์ เทวดาประจำกายก็ดี ขอจงดลบันดาลประทานพรโชคลาภให้เอฟซี ให้พี่น้องได้รับโชครับชัย ขอสามโตสองโต สาธุ สาธุ สาธุเด้อ ขอเสี่ยงโชคเนาะ ขอจับปิงปองให้พี่น้อง ให้เอฟซีได้เอาไปเสี่ยงโชคเบิ่งมื้ออื่น เอาสามโตก่อนเนาะ ว่า ครับ ทางด้าน เอาสามโตก่อน จับทีละโต เอาทีละโต เอาสามก่อน โอ้ ได้ สี่ครับ สี่ สี่ครับพี่น้อง สี่ สี่แล้ว สี่เนาะ สี่ สี่ชัดดีครับพี่น้องเนาะ ชัดเจน สี่ครับ สาธุ สาธุ โอ้ เลขงาม เลขงาม ครูบาอาจารย์ สี่ ขออีกสองโตเด้อ สาธุ โอ้ ขอสามโตนะ ในใจอยากได้หก สี่แล้วพี่น้องเนาะ สองครับพี่น้องเนาะ 42 เออ 42 เลยเนาะ 42 ครับพี่น้อง 42 เอา ขอสาธุ สาธุเด้อ ขออีกตัวหนึ่งเนาะ เพราะว่าเป็นเลขสามโต 42 ครับพี่น้องเนาะ เฮ้ย 426 426 โอ้ย ถูกใจบ่าวสิงคานเลยพี่น้อง 426 ผมบอกต่อ อยากได้หกก็ได้หกอีหลี 426 เด้อพี่น้อง เอ้ย 426 เด้อ พ่อเดือน เอาสองโตบ่ สองโต สองโต กำทีเดียวเลยเด้อ ทีเดียวเลย สาธุ โอ้ย 426 เด้อ ปู่ย่าตายาย ครูบาอาจารย์ สิ่งศักดิ์สิทธิ์ เทวดาประจำกาย อันนี้ก็จะขอเสี่ยงทายสองโต สองโตล่าง ขอให้จงดลบันดาลโชคลาภ สาธุ ให้เอฟซี ให้พี่น้องได้มีอยู่มีกินเด้อ โอ้ย หลุดมือเนาะ อิหยังล่ะ แปด แปดบ่นี่ แปด แปดแล้ว ครับ ได้แปด 83 ตัวนี้ 83 เนาะ ครับ 83 ครับพี่น้อง สองโต 83 เด้อพี่น้อง สองโต 83 สามโตน่ะ 246 ครับพี่น้องเนาะ สามตัว 246 สองตัว 83 ครับพี่น้อง 83 เดี๋ยวให้พ่อเดือนเขียนให้เบิ่งอีกรอบหนึ่งเนาะ ครับพี่น้องเฮา โอ้ สามโตนี่ เออ ขนคิงลุกเลย สามโตนี่ โอ้ย ถือกับเจ้าของคิดไว้เลยครับพี่น้องเนาะ จงบันดาลโชคลาภนะเด้อ ให้เอฟซี ให้พี่น้องมีอยู่มีกินนะเด้อ มีกระดาษบ่พ่อเดือน มีอยู่ มีอยู่ เออ เขียนไว้ให้เรา โอ้ เลขงามแฮง บ่ต้องตัดดอกพ่อเดือน ตัดเอา ให้เอฟซีเพิ่นไปตัดเอาเอง 426 สองตัวล่างก็ 83 83 ครับพี่น้องเนาะ ตัดเอาเองเนาะ ตัดเอาเองเด้อพี่น้อง มักตัวใดเฮาก็ตัดเอาเองครับพี่น้องเนาะ ครับ แม่นอยู่ แม่นอยู่ ครับพี่น้อง เขาเพิ่นว่าตัด เดี๋ยวเฮาตัดบ่ถืกคือเก่านะ ตัดบ่ถืกแล้วเนาะ เออ ให้เอฟซีตัดเอาเอง ชอบตัวใดก็ตัดเอา ครับพี่น้อง พิจารณาเอาเองเนาะ ครับพี่น้อง เบิ่งว่าพอเป็นไปได้ส่ำใดก็ไปดุลพินิจเนาะ ลอง โอ้ ถืกใจบ่าวสิงคานคักเลยตัวเลขนี่ โอ้ บ่ ครับ เอาก็ดีละ ถือว่า สามตัวก็ได้ 246 426 เออ 426 ก็ว่าผิดว่าถืกเนาะ ให้พ่อเดือนว่าเอฟซีฟังนะพ่อเดือน นี่ก็คือมื้อนี้เนาะ ก็เสี่ยง ครับ จับปิงปอง หรือว่าไหเงินล้าน มื้อนี้ก็สิ่งศักดิ์สิทธิ์ หรือว่าคุณบิดามารดา ปู่ย่าตายายเพิ่นก็เลยจับได้ก็คือ 426 ครับ 426 เนาะ เลขสามตัวบน ครับ ส่วนสองตัวล่างก็คือ 83 83 ก็ให้เอฟซี ให้พี่น้องตัดเอาเองเนาะ ครับ ในส่วนสามตัวนี่ ครับ แต่ก็อย่าลืมก็เอากลับหัวขึ้นในตัวนี้ตัวนึงนี่เนาะ ตัวหกนี่เนาะ โอ้ หกกับเก้า ย่านเป็นเก้านะ ย่านเป็นเก้าเนาะ ย่านเป็นเก้าก็เลย ซื้อกันไว้ในจัก ครับ เล็กๆ น้อยๆ ไป เพราะว่า 429 ก็ได้เนาะ 429 42 426 429 ก็ได้เด้อพี่น้อง แค่นั้น เลขพ่อเดือนส่วนมากมันสิ 6 กับ 9 ตัวเดียวกันเนาะ ตัวเดียวกัน มันจะกลับหัวขึ้นหน้า ครับ พอมัน ก็เลยว่าพ่อเดือนว่าให้เอาเลข 6 เป็นเลข 9 นำแน่ เออ เลข 6 เป็นเลข 9 นำแน่ เนาะ กันไว้นะ กันไว้ เผื่อมันกลับหัวขึ้นนะ ครับ กันกับพี่น้องก็ พ่อเดือนเลขวันที่ 28 เมษานี่ เฮาเอาไปตำไทยวันที่ 2 ได้บ่ ตำไทยก็ได้คือกัน ถ้ามันบ่ 28 บ่ออกนี่ เฮาก็ 28 บ่ออกนี่ไปไทยเลยเนาะ เออ รัฐบาลไทยเลย เออ อัน 28 บ่ออกไปรัฐบาลไทยเลย รัฐบาลไทยเลย สามตัว โอ้ สามตัวเลย สามตัวบนนี่ พ่อเดือนมักแฮงวันเถาะ มัก แต่ว่า 83 นี่ก็ มันก็เป็นล่างก็ได้ เออ แต่ว่าหันบ่ออก 28 นี่ พ่อเดือนว่าไปตำเลขไทยวันที่ 2 เลยพี่น้อง ถ้าลาว เลขมื้อนี้ ตามไทยเลยนี่ ตามไทยเลยในวันที่ 2 พฤษภาเนี่ย ครับ ก็เลขล่างก็คือ 83 นี่ล่ะ ครับผม เอ้า ถ่ายคลิปแล้วพ่อเดือน โอ้ย พ่อใน FC เนี่ย โอ้ สวัสดีเนาะ FC ทุกท่านทุกคนที่ติดตามทางช่องบ่าวเชียงคาน ที่ให้กำลังใจผมมาโดยตลอดเนาะ มื้อนี้ก็ผมก็ บ่าวเชียงคานก็ได้มาตามแนวทางลาวพัฒนาในวันจันทร์ที่ 28 เมษายน 2568 ก็คือจับลูกปิงปองเนาะ ไหเงินล้าน ครับ ก็ขอบารมีปู่ย่าหรือว่าสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ก็จงดลบันดาลโชคลาภให้ FC ให้พี่น้องได้มีโชค มีลาภ มีโชค มีชัย ในวันจันทร์ที่ 28 นี้เด้อ 28 เมษายนนี่ล่ะ เป็นลาวพัฒนาข้ามโขง ขอบารมีสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ หรือว่าปู่ย่าตายาย เจ้าที่เจ้าทาง เจ้าไฮ่เจ้านาก็ดี เจ้างัวเจ้าสวนก็ดี ภูมิบ้านภูมิเมืองก็ดี ขอจงเปิดทางเปิดโชคลาภให้ FC พี่น้องผู้ที่ติดตามทางช่องบ่าวเชียงคาน จงได้รับโชครับชัย จงได้ปังๆ เฮงๆ เนาะ ขอให้ปังๆ เฮงๆ รวยๆ มีเงินมีทอง มีอยู่มีกินเนาะ ครับ ผมเองก็มีเพียงแนวทางเท่านั้น สิฝากให้กับ FC ให้กับพี่น้องนำลงไปพิจารณาเบิ่ง ผิดหรือถูกผมเองก็บ่ฮู้ดอก แต่ผมก็พยายามสิทำให้ดีที่สุดล่ะ พยายามสิขอสิ่งศักดิ์สิทธิ์ หรือว่าคุณครูบาอาจารย์ เพื่อเพิ่นเมตตา เพื่อเพิ่นประทานพรโชคลาภให้ ฉะนั้นก็พี่น้อง FC ที่ติดตามทั้งช่องบ่าวเชียงคานก็ดีเนาะ ถ้าที่เข้ามารับชม ก็ขออย่าลืมกดไลค์กดแชร์ให้บ่าวเชียงคานแหน่ เพื่อเป็นกำลังใจ เพื่อจะได้หาแนวทางโชคลาภให้ไปเรื่อยๆ เนาะ เพื่อเฮาสิได้หมดหนี้หมดสินไปนำกัน หรือว่าบางเทื่อบางทีก็อาจสิมีโชคมีชัยไปนำกัน ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาลให้เด้อ ขอให้ปังๆ เฮงๆ ในวันจันทร์ที่ 28 อีก สาธุ สาธุ เฮงๆ ปังๆ รวยๆ ทุกคนครับผม